hing thavar pasal cha ral ka pa bung samnga pa ni na ziek tu ma chuan a sha sel chong leng khu hi sai tong in na tira chuan khosa om tham tak an ni a nula le tlang val za om tham om in saifa khodang ta poin ka yan chak thina an khomun haremin he khoram wal chung a pui thing thavara hian an mamo le mu chak ang zong zong akim an ti hial thina ma sel alpha pa ma ni pa te za taka en kola dim doi tur zokin apanun na lak sakin aya lala ain siama apa hun laya pasal cha halam chang ho nun lak sakin ama unau te ngei po aum dar tak veka wang hian chang leng khu hi mi ten an soi ngai to lawa a chunga cheng te po an ral tamin pasal cha khau zet a zet kol nual si in an tlan chedor dor reng mai manglama nen englai poinun hlimna han nei to ngai lawa engtika nge kanun an la kang ti ngai tu na in lalle pasal tha ba ka mual kil te halu renga antlan ko en tlan ko nuwa khothar mun ngai adinin ui hu me molek an ni ta si tlangwal som ngai mo song han kol ve na in tu na chuan som thum tren tron chau an nei ta eti lai hian an tlangwal an mi man te veng tu mi panga ta chuan nun lak sak an ni veka tu ti nge ham siat lo ba ka an mi man ber an tlan chu puya wang in an mi man pakhat chunga an thin rim na an sitla tawak mai ani lalpa thu pek angin an mi man tuk zo pasal tha lu sai pasal tha ming lian tak a che zong soi kai ve ho lo chong fianga chu dai atang in an nu ngatin an ron nu klu ta se chun tur te han feile ka semang ang le na tur dim bak sak lawa han chun thoi thoi ang e ma chun tok ma su sela an dim lovin an nu na hatak sa chu hapil sen de duai mai lalmual han thlen puya tlang tin lala chong leng lalpa chuan aro pui lo te nen aro pui via wa lein ngai ni che kang chu vakul chang tonin lal thuam in belin lal kai trena chuan ron ding pa uruna chetiang takmaya han mising pui ni satli alo an chi pui pasal tha hami ten an ti lai chu khapa ne in a tha khatiang tur khani ka khuwa huai sar om thailo alo ti vei tun tuna lalnu raipur huar la lalin chung khum pui chunga chuan bang chelin a ernga nga nga a tho sapup pupa na havanti te rengem lalpa chuan mi pui mel runin ka salman atue ma chuan in lo chu ani oma tunge in puang ang cheu ani lo chuan he pang hian ka siamang cheu ka sherei don ani a han ti khur khura heti lai hian ral ka pate pathum po chuan kho chung ron dai lu to in mi pui nau pang ber thleng in lal muala anom khom vek maya heti lai hian ral ka pa chuan in zong zong hal tu rati buru mai si in nai bera han lut zokin an thuk mai chu chuata han da in mun phia an han da nan chu a khungal wang wanga karlawa mun phia zong aron al mai boka chuak le wat in lian ji ka le an nau pakhat chu in dang danga an lo lut ve me ka tuk chuan bar ma hawa lalmual pan mi pui te lain an ina enge thleng reng an selo in somruk emo chau an ni boka ralka pate pathum an han che tak tak chu in som chuang zet chikang mai thai turin a in mun me kani cheta ralka pa chu an a thian ten chu an to ke lalmual ka pan dona nang nin sira changin min lo veng ang cheu aron in lan hau suang cheu ka kau ma lo cheu chu an han tia kal zai rel tamai si lian ji ka poin dang man ei allo me poi rimur mur lalin nabi run lai chuan an nung lam fe a chuan pasal tha ti hriat ngoi ngoi akut le lama ha chek phong sei zet keng le lama enge mani suya ve keng chuan ron pan chat chat mai tlang au pai na lo mu ma sabera lalpa hen te so tunge a han ti tuara me pui lam po le hoi dualin an lamu po an la siat ngai lo tlang wal ani ngai tu mel thawang mai pa lia lia chuan an lam halau pan mek chuni in lalpa chuan a pasal tha za sho kamel zokin za sho ka lain na naute panga han mel zawa
สตาอันลักษณ์เหล่าป่าเหล่านายเซลมาจวนอาชีวันนั้นดิ้งตรับไม่เลยจะชอบอาชีวันถึงไงนี่เนี่ยขัดป้อส่วนต่อเขาสิอาหารติดชอตาราลกาปลาอากาศง่ายนั่นละกันเร่งไม่สีลำง่ายมหัลอมังติชีวันจะชอบอาชีวันอาเชงร่างเล็กินกระทู้อินเดียเลนิชีวันขัดขานอินุนอิจานง่าหลังอาหารติดตัวระจะติดไล่ชีวันขมงลำอินปันหิงดอินจุงชื่อฮารันกางอลตะลัวลัวไหมรัลกาปะชื่อนฮิดูเลมินกาปตะเชมิดอยเจ็บอินิดอนคะเลอินคุยกันหัวเวกตออินซองซองกันฮาลเวกังอินเสียมินดาซอกดอนเงดอนเลวอันนี้เลวชื่อนอินติตูเรงอินในตอละฟังอติไลเมกชื่อนอินประคัดจุงชื่อฮารันอัลเซนเลจวยจวยไหมจิตาจงอินในตู้เต็มหังจนรักทะเลลู่มาอะรัลกาบชื่อนกันฮาลเวกไม่นินเสียมินดาดอนเอ็มอินลลปาเบียกกระดูนี่พอยใส่เหล่านุนลากจงกระดูง่ายเหล่ามาเซพอยข่อยตู้นุนจงมินเงินมาอุลากระจุดดอนเหล่าตีอินเป็นขัดอาหารตนเลยอะตั้งตินละละพอยนะข่อยอินกลางจันเมกับมัวฟางอินใส่ไงนะฮาเชลเอาเขิร์มไหมอินดังนี้เซฮารอนกางชวกเลจันเซลไม่เสียกลางตินละละชื่อนตุงไงนี่อาหารติดตัวระรัลกาปะชื่อนอีปัสลชาเด็บเดซเตฮีเกียนตีรังรอไม่ชนะกับยังเชอันนี้เราชื่อนก็สยังคานิคัวอินซองซองก็ฮัลตีรเฟกังตีนจุงละมาอมเจนัยตะกินบานหันไฟจิติไลชื่อนอินปะขัดจังอินมาปวกดุรีเราชื่อกินวุ่งจัดอินอินจุงดีเชื่อฮารันกางซุยทำไมไม่ปุยลำมักตีเละมิดังอันหลังบ็อกซีเราเชื่อฮังไอ้นั่นเสลาตักเชื่อนันห้อยกัวนั่นสมัยจะโชคกันเอาประคัดเชื่อนรัลกาพลำรอนปนินก็เล่าเวลาเชื่อตีอินอ่ะเฟย์รอนชุนถอยตุ้มเชื่อนรัลกาปัจจุบันโอลสัมเตียเล่าเฮอร์สันอินสาวมตินไงไม่ช่วยจักอินอาศัยท่ารัวละรอนชุนตุ้มตุป้าสกาเลนาระตักสาวมตินหันอินเทียดลุดจักไม่จงมีปุยปะเชื่อหันพูดวลมาจูป้ารักตัวตัวรัวชื่อนอาศกดมจุงเล่เลยที่เส้นบกหกจึงอาชิงชิไลเล่ไรเหล่าเตะฮัตลุบกขบงาลนกอันหมูชื่อนั้นเล่างังไหมภาษาชาช่างนู่นชื่อนั้นมีทหารนวยนกะจิตานังมาเหล่านี้เร่งเชียกษีย์กันินต้องต่อโมขาอารมณ์ติลุงลุงอ่ะรัลกาปลายินเองช่างเหล่าชื่อนั้นกษีย์นั้นต่อระวังข้าอินเกียงดองเงดอนเหล่าเตะจะโชคอ่ะเตะละมาดกจักอินจะโชคกันเอาร้อนอินเฮร์เวเซียลูกเอรับประชิดทากินประคัดตลสมเมกนุ่งจางอ่ะชื่อนะหันเจ๊กซีเลเซียไม่เชื่อมีปุยทบาร์มังงชื่อนั้นลลอินอันไหนจัวละลลกายเจนปออันลวดเราเจ้าตอนนี้สติไล่ละอินอินกลางเมกมาวเล่ทิลดังพวกรีละชื่อนทินนะช่องนะสมัยเสียลลอินชื่อนั้นนี่เซลลนู่ละอินท่านละใจใจนักขุดหูมินอะไรอินเสรุนสมัยบกเองอามาอันไงไงเราปิตรเตชวนลลนูจามเรงสิวอาหันติเวียนาวเราเพียงชาร์ตูรินอะไรอินบัวใสนสเวไหมมาเซลลนูเฮียนนาวเรงอะไรสิงไทยเฮาเอลเราล่างตินละละชวนอันหัวเนเลียไงอินเสียมดาเวกเราอาหันติตัวระฉันขัดชื่อนด่าเวมาเซจะชอบขัดชื่อนก็ด่าเวดอนเราเฮป้าไม่ฮีก็เล่าเวละเวทีอินอันเอาปนีบอกตูรินนะฮันตีอะอันจะชอบมันชอบติชื่อนอันซีร์เวจังก์ทัลฟังรอนทอกชื่อนอันปุมารอนตอนินอันเป็นชุนจอมเหล่าเชียงเขิร์มไออันเอาปนีก็ไล่ชื่อชุนนกอินเมลรูนินจะชอบขัดชื่อนอินว่าฮันโดยเซปเอ็มเวกี่มันโอ้ฮันตีอะรัลกาปัจจุบันเหตียงจุงพอยน์อาทิลสุดโดนนิโมภาษาชาตักินิฮิฮันเซตเซนังนิยังดังตูรเฮียนทอพันกันในละเวทีอินจะโชคะรอนดกซกละมาจุบันตานินเลยละมาจันทร์เล็งเพย์ปวดจะโชคังอัลซาระตักจันทร์หันคงซีไม่จงภาษาชาโชฟานาเซตไม่จะโชคะเชื่อเชียวฟงะมีปุยนุ่งลำลลมวลซีระจุบันไว้วุตาตาลคุสุดสุดอิน
angal ru ke tuam damin na room tlok tlok mai mi puilam lain eng tin an tingam silo sang nu na chuan ole tu ma chet la to siu ma se ka che na khuaron lu chua tu te zong kalaka in him ho lawang idu chu hanti phot te u ha hanti tuara ral ka pa chuan za sho ka han nain mol tu khi chue ha fu lawasin ti pain za sho ka ngal le lam rinau chak khop chuan han khong zui le zat mai zong za sho ka na tuar te rong rong chu chang leng mi pui da chuan an lainat ngei mai ral ka pa hlal kai tre na pan lai chuan lian zi ka chuan ring taka han awin tu man chet lo la to hau siu in po hal to lo tur amai ro chu fin rol chu an tum chuan in zong zong hala an vai tha vek tur ti pai na ron pen chua ka chengrang ron zak ze chua ka an nau pakhat po ron chua kin zalewa chengrang ron lek ko chuak boka sang nu na chuan amilak chem hum het sal sal ma se ti thei anei thot si lo amazona pasal tha lo palua lo tlangwal pang ai zot chau in thazo ti hriat ngoi ngoi ron pen nai thau thau chu mel ranin a hongang mai ralka pachuan lalkai lon bula ding te han nam kiang lopin min nai lo la in himani mai a han ti tuara chuta lalkai tren a chuan han per kai thawa lal tlang tin lala nai zeta chuan dingin lal mita tak mel wang wangin raimoi to ka mel ran mai mi puila thabar le mang ru em la engma an soingam si lo in kang mek ni se vung tul tul mai se ya lal nu la anau nei tur nei lok thei lo room dur dur reng mai box ya song leng kho bo ruak ton chu ton le ta na duam lo ngei mai lal tlang tin lala chuan nge in du tu te nge in ni tu nge in ni khatia lal meu za lo ta kamin han mel chani kama za ngai na za ngain an kun thri na si na han ti chuan ral ka ba chuan ila ka za ngai na dil tu da chinang ma ang boka dep den ni don chu min selo mo min han an chiang te a han ti ya tang tin la la chuan tu em zong anga ti khop mai ma seng ma si anga om re nga tum bau lawa selo kala seng ai lo che khoi lam falu bok ngai ni a han ti tuara ral ka ba chuan ani mo kanu lo sai thinang nge lo ni hi lo na nei om lo taka oma lau renga om thiam ni po hi mi doi jep te vau nan zongarin tlak ve ome ma se ma ding hi pasal tharal thanga fa paral ka pa kani miu maya lo na hi ka se ve hek lo ti in lal tlang tin lala chu a han beng her zui sok mai tlang tin lala poi na biang dom vong vong in aka tanga thi sen na ron chak chuak chot in karin sare ngani e mile lo zet ma ni ni na selo mi chefa lal chung ko bei sai ve tu kha mi lak tlak lo fapa khamoi ni a o hini ngai don hi lal lal si ai selo e mai ipa i chun fu e halati tra la ral ka pa chu an mi pui se thai tu ra han chong in chong leng mi pui teu heti em e ma nun pa ngai po po phak lo in ni hi hin zakem mak inin tilawani poin mak kati cheu in lal le sailal zong zong ten omu chuak ber in la zui du dana hian nang ni po mile lo tak kin ni nge yang he kholal ro pui ma ni mi te ta neng kim pe phal dar siam ale lal nu ngur thangi kha in la sia ma chu an ni ang lal nu nem lal nu pa fel ma ni chi te tan lal ni om reng te kha khatiang khopa hanu na chatnen en teu hin lal hian apa nge kha hanu na lak sakasin chuti chung chuan lal tha in langa em le kapa kha i sik na vai na that boka kha kha lai pasal tha sang nu na kha eng kima mai jang lap tu ni kha ani kha kangai dam hek lawang pasal tha in lo chuan ve em em za sang ani se mol aliam to a in lal nu zabuin ni se chuti bok zalewa inti mo kha thing thlawar nga pui chunga tol san theilawin ala beng zak zak omasin khalai pasal tha engma ti theilo za shok ang khan in lal ta na in lanungani chuan khatiang khan inom vekang
In lalpa hiena uama lau tsoili en lau enkol seilien tu tsunglu rinun lak sak tumina uum renga. Afapa engma titei lau nau pang tsum tsiep mainen. Ting tlavar ngopuya son retei takina dasin. Tsumai alani lau tha tumina zonga a uuma. Amanu ngay po ting tlavar puk se om takadani ka. Ma se midik lau kara po midik an lau omle trina. Pasal chalian zi kange hiin lalpain anu seom tayang berasiyama ati inom naa. Chau tayang berasiyam nu po veng tu ra daaniya. Ma seni hien midang nun ti chiet ain chan puya du vangin. Tu na teng taani ka ahan ti chuan. Mi pui an lal masa seve lau tele an lal chan chin atin chuaka seve lau te chuan. An lal chu han meldaan chua dang tahle maya. Kang zong zong lau seve lau tu te po za nai nan thin lung a theng ve lau thei lawa. Lei lam an bi ran lom mai. Aral ka pa chuan hin lal pa kho sak dan chura phlak in ti em. Mi sing pa ngai ti thaya po in ngai am ni. Kha chau ala ni lawe. Au nao pa ngur luna ni se eng vang te re nghe tha tu mina u ma. Tu na ama hi zot te u. Au nao pa om na po se top nang. Mi in ma ni u nao te harsat na sut kien puin chan puyan ngai na pia nga an chan pui zok ngai an ilain. Ani chuan athi sen zom pui ngai tha tu mina u ma sin. Chung thil te nom zong zong shia chuan in pasal cha sang nu nala hi aman ru alan zel thay ni chu. Lal suol le chapau ma ni suol na shedu ay alau. In chir na po nei ngai lau hi zong. Olsam taka hanun chan ti turan ilau. Antil ti suol z ang ang. An nun ron da nang ze la nun lak sak an pu la vem ni ahan ti chuan. Mi pui la ma chang chuan lal pa khan eng ma say turi nei la vem ni. Chitiang em em chuan em ni lau khos saka. Imi ni po kan ngam to don em ni ahan ti po in. Lal tlang tin lala chuan eng ma ala say lawa. Aral ka pa chuan in la siat bel du em ni. A farnu ngur tin chingi. Sen ruale molek po ama lawa vang hian he khotua la trangin atlan chuakan ikha. Mi ten mangang taka hanom lain ma ni ina himna an zongan ingaya. Engang harsat na le lau na po tok sila ma ni ina zongan tlamuang lia zela ni lon ni. Ngur tin chingi. Lusay lal fanu zi nga nun nem berpol chua na ma in ngeya laule ku reng rengin nun amanga. Avalain at om ngay em. Ani po kapu ngur luna po tuna zong. Kanu chung luri hawin himle. Lim takin an cheng hau toa. Anu nao pa nun sim hi an ngak lela sin. Ma sehti ang ang mising hian eng tika amma anu nan thak dang lam tak tak ngay lavang. Andu zong a nun dang laman putu aya. Rulin lipang ba kan nile ngay lau ahan tile zet chu. Mi puilam chu han pumur murmai. Ral ka pa chuan tlang tin lala chuan soy nok nokin. Izake mahan ti chota. Tlang tin lala chuan enge ma soy zong atum na in na trong chuak zau lau nge. Akka ahan anga. Ma se ri chuak tu ra om ta hau alau mai le. Ral ka pa han melin alu chu ahan bungata. Ral ka pa chuan ten om lutuk mai ti in ahan beng chu zui noka. Chuti lai chuan lalin chu nga chuan trap thom alau om ta da an nen. Mang an na po mang an na thua ni a theng le ta. Nu chak lau tak ron tlan chuak chuan lal nu gan cha ne heron ti tuar tuara. Ma se mi pui lam le lal pa ber poi neng ma an lau say si lau. Ani tar beng ngong zet to. Nau lam char thi am an ya vang a. Lali na kau hian lal nu a buai pui a talang in eng ma a lau shave hau a lau maya. Po na ron dak chuak lal mai thi sau maya han mua. Mi pui ngui ngui mai le. In lau ka ngal luap luap ahan mu zet chua meng po ngang mai. Ral ka pa chuan. Lal pa en chungin lut la i chung pui nu chu vangai ven to ahan tia. Chuti lai chuan pasal tra sang nu na chuan. Enge bay say tur ka nai chuan. Ipa ka kakut nge hien a sok sui ka pi chatani ka. Kathidon rau rawani chuan kamachon nge tur cheni ti in lal kai trena chuan ron kai ahan tuma. Ma se mak tak main mi pui zing at lang val pan hita chuan lau dang in. Du tok ro. Isuel na pom la ni mai han lau ti ve mau umai.
มาเสียสังนูนัดชวนกะคงอินดาลันอีชวนอินละกะเสียมก็เล็กเสดอนเฮาลาวันเยาว์หันติดตัวระชิวมีแต่ละชวนนังมิเต็นอมไม่ไม่เฮียนเองอ่ะติดตัวรินัยต่อละเวหันติดชวนสังนูนัดชวนนั่นนี่ม้อจะตีจงไก่ปินกะถูกะจุกดอนเหล่าตีนประคัดจอกชวนหันสัตเล็ดตบะมาเสียประคัดชวนสังนูนัดดาร์ชวนอรันลอยสิงหัลชดไม่สร้างนูนัดเซมไวเลตุมไลตักชิวรัลกาปรอนดกจกินสร้างนูนัดออมาชื่อนรอนโตดตาสร้างนูนัดปอกไปนกินทัลเชียงเขมไอรัลกาปัจจุบันไม่ไม่จะชื่อวันอิดูตักตะกันอีชื่อวันดิ้งเลตัดเซอหันเตียสร้างนูนัดฮารอนดิ้งเลรังเขมไอรัลกาปรมาชื่อนรอนตอลินรัลกาปัจจุบันเลวเฮร์โกอิสันินอหัดเช็คฮับเฮกลำชื่อนุ่งจางรีคอลขบชื่อนเราเฮไม่ชื่อสร้างนู่นนั่นติลตุกชื่อจากไอ้กัลนิอมฟาชันเฮนเฮร์ซอยบอยไหมรัลกาปัจจุบันฮันเซเล่ละกาลสุริดอนเซฮันติเล่เตที่อินสร้างนู่นละเบย์ไซตูในต่อชื่อเฮกเราเล่ทินริมเซตชื่อนรัลกาพลมารอนดอกเวเลอินรัลกาพลูโซน่าชื่อนอเมลุลักเซมฮันไวปัวตารัลกาปะเหล่าชุนียมจักินอาเกจีตักไม่หันเช็คเพลพกไม่ซองสร้างนู่นนั่นติลุตุขันรักวงวงเล่ติดตบชิวมีปุยลำชิวนไลนัดเมลเรงอันพูละวะอันนี่ละตะกะไลนัดนะในไงเรามีแต่ให้ซองไลนัดอันไงหุนาปอไลนัดตู้อันในตะบีกละวะฉันตู้อันไงง่อยหุนาปอฉันลากเหล่าปุยฉันซองตุนอันตุ้มบวยไปตะบีกเหล่าอาชวงปุยนูเลยอฟาตันีเซมาอันชุนเลาบกะเอ็งมาอันสอยบีกละวะรัลกาปัจจุบันไข่เท่าตาเจขติยาปัสสชามีนุนลักสักทีนิรักเชียมไม่นีนับปังเคียงอินอันหนุ่ยไม่ดอนเจสีนหันติเลอะสร้างนูนับปออาชวงอามินุลักเชียมไม่นฮอลดิ้งอินอรันดิ้งคูร์บับไม่รัลกาปัจจุบันข้าเลตีนหันดกจกะสร้างนูนับลุโซนอาเชียมไฟนอาเกจวนสร้างนู่นก็จะโซนอันต่อซุยจกะสร้างนู่นพอเราคุ้นเวจกมาเสะรัลกาปะเคลำจงเวงเนเฮกเลวอาคูปริรบเละอัจเรียนรัวลันิเบอร์ไหมตุนาเซตจวนอามิลลักเชมปออัฐเลวตะเฮลไหมดินเลหันตุมาอาคูปรุจิฮาเลวเทียกอารังไหมสีดินไงนเรงอมเลวรัลกาปะจวนสร้างนู่นก็เก็บหาวนินนายละตัวเตรียมเดเวที่อินนั่นเฮร์สักซีเล่เง็กไม่ชื่อสร้างนู่นชื่ออาจจะปนิเบรโตไม่อะรัลกาปลายน์อลัทธาดูไม่ละวะอัทธารัวลินหน่วยลำจองอินอาหารไว้ทะซุยเง็กไม่ชื่อสร้างนู่นคูปชินหน่วยลำเชื่อรอนินเฮร์คอยตั้งอกไม่รัลกาปะเฮียนอปาเมลบากตู้มาหมู่อันไหนละวะอปาเมลาละทินุรนะลีระละขัดสีจิตาสร้างนู่นบ้านชื่อหันปดจกินตัวชาระชื่อนบ้านเล่ลำชื่อหันจุ่มซุยตะตักไม่ชื่อสร้างนู่นบ้านเล่ลำชื่ออเพกอเพกเวกอันนี้ตาเบรไม่เล่ลำนี้เสบ้านพ่วงเล่อสิกหันสุดเลี้ยสักไม่จงสร้างนู่นตาลดำขดชื่อนตัวเมียวปอกตาลอมมาเสละเศษลักไงเร่งนะอันนี้ตาเลาอปุมาหันชื่อซุยปบไม่ชื่อสร้างนู่นก้าจังเล่นาระจังตะชวนเองเอ็มโมฮารอนบอชวกตะเฮียลมายะรัลกาปเชตละเมฆิลลป้าเลยนั่นเราละเอ็นรานมายะอาลาวเล่มายรัลกาปเชวนตั้งวัลติลำเอ็นอินปัสสัลชาข้าลักยังต่อรีรู้อาหันติสุยะอินอัลนัสตักชวนจลบูการันเซงตะเฮียลเรงะมาเซงเตียงงันสายนกางมาเซเชลตูระนอมมอลอสีลาวันิสร้างนู่นนะตั้งวาลเต้นอันหันละซ่อนซ่องอัดเล็บเน้นต่อไม่ะบอลปูปังอาปอยเน้นก็ล้มเสียละอันุนอันชันไทยต่อเขาระวังเลยมาเซอันุนอาจารย์งาลไม่ดอนินละลังละวะเอมิจานิโมอัตุเกมาซ่องอัลบันเทงเวอินารินอมเฮตียงรัลกาปันหันติชันปออลซัมตะกันุนลักสักเรงดูละวะอันทิลติสิวลนสตักไม่ะฟังเฮียนเสอมตัวเวพอดเสียละดูนี่มีปุยลำไรนั้นลัลปาเรงันไงนั่นต่อสีเหลาลัลปาละอาชวงปุยนู่รายเจนุนจานพ่อไงสักไทยละวิน
อาดินงาอินอลาดิงคงแรงมายารัลกาปัจจุบันตั้งตินลาลาดาราชวนฮันฟัวนินกัลตาเซชุ่มปุยนู่อีลอยเฟียเอ็งอ่ะไม่ไงเลยเอ็มนี่ฮันติปัจจุบันลัลปัจจุบันเอ็งมาแรงฮัลสัยตลาวะอเมลไงฮัลอเมลแรงไหมเฮติลายันฟาลุปัจจัสยามปัจจุบันจงเลงฟาลันมันเตปัทุมรอนลุปุยนจึงมีเต็นอันขดจึงทิลเหล่าเทงอันนั้นหมู่เมวอจวนราบทากอันว่านติงไอเอ็มทินริมไงนับปอนเซลาวะทินริมเวียวมาเซนกุดผัวเวกอันนี้บกเนนเองไงอันติจวนังนี่ลัลมัวลฮันรอนไนเซลาอันชุงเตอันละมาอรอนตลานินอันรอนกัวจุตาอันฟาเตอันปัสสลเตดามาอันหันมุเลงัดปอจูอันวันลอมเอ็มเลียนซีกัจวนวาลุปาหันเบสุปินอันผัวนะคะอันเพลสักซุยตาบกะรัลกาปัจจุบันลัลปาชื่อฮันเนมชูอินมัลกิลแห่งมาไซไทยละว่าข้าจิตลัดเตลำชื่ออาหันปะนะนังนี่เฮียนแห่งเอินเล่าไงตัวเวลเล่ลัลเราเรลปุยตูเตหินนี่ล้อมนี่เฮตียงขบะลัลเล่ปัสสลชาดิกเล่าเตอินหมู่เร่งลายเฮียนเอ็งว่าใส่เลยนันทิลติดานซองซองอินเล่าทีเลียมไทยโมอินว่าหันเตนอมเอ็มเวกันจึงกระเทงเล่มีดังดังจึงกระเทงฮีอินชุ่มแต่จึงกระเทงนี่เซงตินเงินไงยังอาหันติดตัวละมัวกิลปฐุมขูดใส่ใส่แต่จึงอเมลงูต่อไหมจะตาริงเล่สัวเฮียนเลียนซีแห่งมีแต่ชุ่มปุยนู่เชวข้าอันลู่หันตันเตะอาหันติดตัวละเลียนซีกับชวนตุงเอหันนุปุยแต่ชิวหันเตียมีปุยลำชวนนั้นเราก็ซุบทำไมเลียนซีกับชวนปักหัดอาหารปอดชัวก็นุตารลำโตอาลาวนิเวเนนเหล่าเมลชื่ออะไรนัดอมงังไหมจุดตาจงมัวกิลปักหัดชวนมิจางไอเตวอันนี้เหล่าตัลปอยนันยายนเกี่ยมาจอกิมินทัดไม่รู้อาหารเตียจุดตาราลกาปัดชวนนังกันดูเลยเนมเชอีช่วงปุยนัวล้อมกันดูอาหารติเลียมัวกิลปัดชวนชิงชิคูร์ใจใจอินจางไอตูรินอาหารดีเลยชวนรัลกาปัจจุบันโฮเล่เฮตียงอังเฮียนออกมาคันเราอมต่อนี่และเฮตียงเอ็มเชียดนะฮีอินขัดตัวเลียนตอกดอนเราสินโมเล่อันนี้แหละนังชื่อกันง่ายดำมังเช่มีดังขาหันติเลียอันนี้ไปนันชุงตะตานุนชานันเราห่วมงังไหมรัลกาปัจจุบันหินเราปุยเล่ไหมอินชุงตะตานส่องนุนเฮียลินชานงามนิเสียมาเซมีดังนุนนัชานไหมไม่ส่องเองอ่ะอินง่ายแล้ววันอีฮีนังเนี่ยฟังอ่ะกันตอดนัสัตเซียฮีอินชัดเทียมภาคระวังมาเซกังไงดำมังเจ้ามัวกีลหินนี่ต่อไงละฟังอินชาเตปอเฮตียงดินหุน่าอันอมเล่ต่อไงละฟังมีดังเองอ่ะมาไงละว่ามีดังตอดนับไปสลาวมิชิงซองทุนไอตัวอันอมเร็มเล่าอาหันติฮุลฮักอ่ะอันนี้ละตะก้าแห่งมัวกีลเตงอ่ะมีดังตอดนะมีดังฮาร์สัตนะมุทัยวิเอามานี่ชุ่มแต่ตอนไหนรอมุทัยเฮาเราฮิกันว่าตำโดนเอ็มจุดียงมีชื่อนน้ำมันมังไอกันตีเอ็มกันทุนไอน้ำมังอามิดังตอนน่ะพอยสลามานี่ชุ่มแต่ดิกเหล่านะฮุมตัดชินละเละมิดังต้นลุงอ้อยชิงมีกันนี่ไหมระวังโมเฮตียงอังมิชิงฮิจูปัสสัลชาราลกาปะทวงเฮียนอันท่าจะเท่งพอยทุนไอไทยดินมุนลวดตีโตละวิละกันฉัดผ่าจอกเงยังเละวาลุปาจะเสียมาหลักไก่เจนารอนไก่นโอเล่จงแรงมีปุยเตอูตูน่าจงเบลตูรินในต่อเลวะกันหลักป้าถือรอกับมูลวะมาเซมีปุยช่วยตูในเลวะทัดดัดตูจงกังไงงั้มเลวะอดูชื่อนกันขตัวลินรอนไก่ทยังอินหลักป้าให้กันขตัวกันเช่นโดนะอาทิตย์โดนเงินนุนละในเซลโดนตีจงอูน่าเอาเต็นออกมาเสอมตินแรงอันจึงอาเล่าตัวตีต่อฟังอินอาจุงอาจะอันง่ายที่บีกังเอ็มกันเสลาวกันเนนักลดูอินละกางเลาจงแต่ชวนอินบุงรัวข้อมูลาเฮคุยกันฮาร์รัลเวกดอนันิอาหันติชวนรัลกาปะเลเลียนซีกับชวนลลนูรายเจนุนชันตาชวนปมชัวกินลลกุตาชวนหันลานะมาเซตลังตินละละเฮียนชงปุยนูพอเสตอเลาเงาอเมลง่ายบ้ากันละเมลแต่ชวนเฮาเลาไหมจังแรงมีปุ๋ยตำเหล่าตักเตชวนอันอินาทานลู่ตินอันถ่วมในอังเตอันหันละคอมเวีย
มีซองซ่องไลน์อินนั้นในต่อเฮกเล่าราลกาปลายน์เฮกหัวฮีเอ็งเล็กขอเลยฮาร์รัลเวกัดูบุรุษไม่เสียอาปูเล่มวลกิลเตบ้ากะอันพัสลชาเตเฮติยังเอเมมนิลาอุศิลาฮาร์รัลเฮดูฮาวลาวะมาเซเฮติยังตะกานุนจบเล่สุวัลซาเลนในซองฮาร์รัลเวกันิลาอุชวนซุงก์ไก่พัลลาวันิเบอร์ไมตูมันลลินาเราลูเอ็งมาอันซุงก์มลาวะราลกาปัสโอคินลลินกาอินลลซุงก์เราไปมอเอร์อาคอมตาโซกันิมิปุยรันตานคอมเล่ตันเฮนาชวนโอเล่มวลกิลตะกะซองตุกโซอินปันเฟเรมดอนลาวะอินดูนลำลำปันไม่เต้าไอ้นี่ขัวอินอมสงินเอ็งเอ็งมาทิลชะลาอินติเลดูไม่ออกไม่ฮัติซุยมีอะไม่อะตุกเจ้าปันตุ้มตู่เตระวาลุปอาจะเสียมาเลยอันน่าวประคัดช่วยนั่นนัวยะได้ลำปันยันเลียมะมัวกิลเต้าเลียนซุงเต้าพ่อจะเอ็งตินตินขัวอันอินชิลเลียมเวตาบกะเลียนซีก็เลยรัลกาปัจจุบันจงเลงขัวชิวอันฮัลตาเฮมเฮมไม่อากูจิ้วฟานแล้วมาเช่าตัวงุนงุนปอกลาเฟ่จังไปนั้นเล่ามุทัยเฮียล่ะนี่จังเฟียงอ่ะจิ้วอาเซียเวมายะท่านลีไรร้อนุนอาจารย์ซุยตาบกรัลกาพัฒน์ได้อันนั้นเซนจิ้วอันฟาลุปอาจะเสียมาจิ้วอันกันติดตัวกันเจ้าตาบกอ่ะขอลำปันใจเรลีลาหันตียะเลียนซีกับปอกจิ้วอันนี่ร้อเซ่เลี้ยมังอือตีอินตุกเจ้าขอลำปันจิ้วอันเลี้ยมตาดำดำไหมรัลกาพะเฮียนป้าอันภูมิหน้าอมตูร์เสียอารุเราตักตลลักไงดูมาเสียละตูนตอนส่งอนุเลชุงเตอันไงตัวเล่ต่อยนาริงเสียจินอันเสียตีเหล่านักฆ่าไรตาเดือนเนนข้อลำปันสายเรลเวตาริบกกลางตินละละเลอามีเตปอทูโอ้ยตะกินมาลำมันปันเวเซละตูเตมาอันกูไตมอนเกียปอนพัวละวะกลางตินละละเบอร์ฮิบิยักปอยนัดช่องต่อแรงละวะไอ้เงาไอ้นี่นับอีกไงละบีแรงไหมไก่เหล่าชื่อนักเล่นไทยโตแล้ววะรัลกาปัตเตปอเฮนันไล่นัดเล่โตไหมอาทิระนัสตะกังไงสักกระดูดอันนี้ค่ะว่าเสียที่ยังตักแม่นุนร้องไงดำดีลเน่มาหลักชักเชือกไอ้เหล่ามานี่เสอมดันแรงอะไรนัดเอ็มตัวอันขัดวอลหันเทงินอนุเล่อปูเต็นหันมูเซล่าอันไงดำเทียงเอ็มเล่เราไงดำตาเราปนิเซนเดมอมฮาวระวังเลยมาเซฮุนินฮัลล์ชิลดอนันนี่ตุกเจ้าลลงูนลีรัชิวันพัสลชาเตหันเอ็นินเอ็งปนิเซกับพัสลชาเตนไงตัวกันไงเราที่มาเซนทั้งไรตาเอกันไงเวนไม่อัจฉริยะกันเอกับพัสลชาจักุงเตตันอังอันตงตาเตฮัลลูนิพลังเอเฮติยังกันนี่ชนฟิลดอนฮาวเราไม่ตีอินงูรุนเดวเจ้าพัสลชาและชื่อกล่าวหันอมันิตอไม่เสียอันนี้หัวินตังวาลสมลีอันเลียมโดนันนี่มัวกิลทันอิรปอชื่อนี่เอเลียมไม่เต้าลัลปาแห่งปนิเซจอลกันโดตมาไม่โมกติขสังสังเต็นมินนอร์อันตุมฟาวะกันงอยเซล่ะมินลาวเหล่าตะจอกเล่าเอ็มนี่โอกติทิ้งขวารงปุยกันพัสลชาเตเล่าติบวยตู้ฮีมิชิงบากอันนี้เน็กลาวังเออาหารที่เวทเฮียลไม่มัวกิลเราปุ๋ยใส่อพยังะอามิงอันลำไม่เอาเราตูร์ทันอิรามิวเฮติอาทินาริมตาฮีอาอมง่อยอะอันเอาทันลีรันนุนัชานติเชียนีเซล่าเอ็งเตียงอังตักอินทินริมังโมปัสสลชาจักุงละอามาอังฮันิโตลาวะขัดเตียงอามัวลพาวตักทิ้งทวารงปุยจังอากิร์เลจังขัดส่วนอินเดมนาเลียนตักเนินลลินาพอเอ็งเอมเอมาใส่ตะวักเล่ามาเซลล์ปาเลมัวกิลเตียนเฟลเอมาอันเอ็นเลวละวะอันรอนไงนันละรอนเร่งโซกะเฮติอาชิงะอันชัดโซปูเลไอ้เทียมเล่านานาสติงไลเซียนีขัวหันวาระภาษาชางูลุนฮาวเลียมตูร์เตพอลลมัวละอันดิงีร์ครับต่อไหมลลปาถูพออารมณ์ขบเมียจานละมาหันรัลเรลไลอันใส่เตลเวห์เอาเล่าลลฟปางูทั้งอปออินเซียมซาดีมีนาเล่าดิ้งเวรานไหมแล้งเอาปาเชื่อนกันลลฟปาข้าให้เตลเวริมละเวหันเตียนี่เอลลงูลีรันอีเซกุมบีเล่าตั้มต่ออ่ะงูทั้งเล่าฮีฟปดังในเซล่ะสังลของสังตูรันนี่เฮียลต้องมาเซฟปาทั้งสังตูรดังในตะเล่าเชื่อปาไอโอตูรังไงอันนี้สีเนนเลี้ยมเวลาตัวรันตีพอฮีอ้อมเวียวไหม
มาเซลลฟปางูทั้งชื่อนไม่มาไม่ดังพอนเลียมโดนะเกย์กล่าวอมนัชันตัวอมลเวอาหันตียาลัลฟาดังเตนันดังลำงังไม่อันนี้ฮิตชื่อนไม่ดังเตนมาอันลักชื่อนซอมเวนี่ดูไม่ลัลฟปาโจกกัลลวินติดลัดชีนันนี่ตุกโจลัลฟปาฮิจงราบุยเวทโฮตันนี่ไม่ดังฟปาเตจงไม่ดังอินนัสตะการาลันบัวอันมัชชนะดินมุนเดอร์ทองานอมไลน์ไอตูเราเช็คคอลินมานี่นลุมาหนัวมันเราโตละนิง่ายะจุตาลัลปารอนดิงเชื่อกินโอเล่กับฟปาค่ะเทลเวโรลัลปอินรัลมาชนกันสิรง่ายโซเคที่ชวนตุนจุมจูทุเดลกิลกัดวันนี้ตู้มันกับภาษาชาติมูลเวโมอันชินเซลเวโมกันภาษาชาตินุนเราลักสักตู้เทมูลเชื่อนกับขัวอินรอนระกระเริ่มติเราลัลฟปาเมลอปอนิเซมิดังจันพุยละว่ามาอันนี้สหิมนัดปะกับขัวรอนกีร์กับเรมติเฮกเลวจุติยังติไทยเลวตูร์ชวนกัลบอยเวเลวตูรันิอาหันตียะตู้ไม่ินเกย์กับอลังเอติเฮาลาวินจุงละมาขุดเล็กอินเชียนชันทีงามกันติงายหันติรัวชดชดไหมจุติยาตุกเจ้าลัลมัวละตังวาลราวถ่วงฟัมกิมเนน่าคอตรุนทำเจ็ดอันดิงีร์คุปไม่กัลไม่ยันตุมไล่ชวนภาษาชาเลียนซีกเลียนนาวประคตันนนลังตัดลัดไม่เล่ขลูรอนกายน่าเล่าหูมาสาเพียงอินมักตีอันยันเล่าเอ็นทรัพไม่อะขยะเงี้ยมิดังติชื่อมาอันนี้เชื่อชื่ออันนี้โจตันนี่เลียนซีกัตชื่อนลัลมัวรอนปันเซลินจุงลูริตะพอยน์เล่าหูมาเซตูมาเน่งมาอันเล่าโจตเล่าเนนเล่าโจบีกัตชูลินันเชล่าวะอันนี้พอยน์จักกูงเตหันดอนกีร์ดานเล่าเชเวกโตเนนอาฟปาชื่อหัวชานตานิเงยนังอายะตุกชวนตูรันเรียลเซาเจ้าอลันียะจิตียันปัสสัลชาเมลันมุตากะชื่อันลัลมัวลชื่อหันอนปันตะนาวนาวไม่เลียนซีกะเต้นลัลมัวลันรอนเคงะลัลปาชื่อันกับปัสสัลชาหินรอนลันดานะไงอาชาฮาวลาวะจิติรัวลินินเมลาลุงอวยเหล่าน่าลังเหล่าเนนเฮตาเหล่ากายละชินมินหันทอดตะโลโลลาหันเตียเลียนซีกับปอยเองมาหากขดหลายเหล่าชื่อนลัลกายเทรนกายน์มีปุยลำชื่ออาหารเมลกัวละจึงลูริตาอุนาวปอนรอนหลังตัวเลียนซีกับชื่อนโอเลเองกิมกันเสชวกตัวตูน่าเฮียนกันจึงหาสัตนาเสียมตูตะขัวจงจงเนนกันขดตัวกันรอนปะเนได้ไม่อยากมินเหล่าง่ายจังตัวเอกันจึงเชียนนัดเล่นตูแต่จะขดังนี่ละวินจงแรงขดตัวนั้นเล่านี่แรงเล่านี่อาหารตีชื่อนมักอันติลมเขมไหมลัลปาเมลปอยน์จงแรงอ่ะอันควานเราสันเวกต่อเสียอาหันตียะเลียนซีกับชื่อนชื่อลำส่งใส่เวกอายน์อัตคินกันหูไม่ตัวระง่ายังอันลัลตลางตินลัลฮาวินกันรอนช่วยเวกตัวเอลัลปากันภาษาชาติเดนไดอันงักเร่งเชนียอาหันตีชื่อนลัลงูลีระชื่อนมักที่อมเฟอไอเหล่าดอนดอนไอเหล่างำสีเหล่าเฮียนโอเล่กับภาษาชางูลุนจงอัตเลเรมลาเวกับฟปาฮาวินตังวาสมทุมเลียมอุลากับขัวรอนไกโรเซอาหันติสุยตาที่ขานบุงสมงาปนีนะกันเหล่าเชียวเจ้าเลตานี